茫然踏着前路去，奔跑理想旅途上，同行步步懷自信，心裏永遠光輝照亮。人各有各理想，心裏目標不退讓，用歌聲，用真愛來向，將慰問你問好。我至少住在香港，也是你的小粉絲，知道你住安老院，近來身體不太好，笑住在念書，歌唱為你祝禱，願上帝，願耶穌來保你身體好，笑住每朝早，為你健康祝禱。你說好不好？張偉文呢，即係我係小主係你小粉絲嘅，即係我經常都好鍾意聽你啲歌。我喺呢度祝你身